അതെ, എനിക്കൊന്നും വയ്യ നിങ്ങളുടെ തളയെ നോക്കാം. എവിടെയെങ്കിലും കൊണ്ടാക്കിക്കോ. മനുഷ്യനെ മെനക്കെടുത്താനായിട്ട്. വാടാത പൂവേ എൻ വാഴ്വിൽ വീണ്ടും അമ്മേ, നാളെ നമുക്കൊരു സ്ഥലം വരെ പോകാനുണ്ട്. സുഖமான സുമയായി ഇത് കയ്യിൽ ഏന്തി എനിക്ക് സമാധാനമായിട്ട് ജീവിക്കാം. അമ്മ ഇനി ഞങ്ങളെ ബുദ്ധിമുട്ടിക്കും. உன்னை நான் ஏந்தி செல்வேன், சினுங்காமல் உன்னை நான் பார்த்து கொள்வேன். ஒரு கோடி இன்பங்கள் உன்னை பார்த்த நொடியில் நான் வாழும் நாள் மட்டும் நீ எந்த மடியில். உன்னை ஈன்ற பொழுதிங்கு கடவுள் தன் முகம் பார்த்த பொழுது உன் பாதம் தொழுது. ஆராரிராரோ ஆராரிராரோ. Download ShareChat.